오늘은 차로 운동장소로 이동합니다. 지금 하늘에는 구름이 잔뜩입니다. 비가 조금씩 뿌리고 있습니다. 오늘은 제가 달리는 코스로 차로 이동해 보겠습니다. 지금 유리창에 비가 맺힌 게 보이죠? 이 정도면 달릴 수 있겠습니다. 동백섬 주차장에 한번 가보고요. 동백섬 주차장이 가득 차 있으면 송정으로 넘어가겠습니다. 오늘은 토요일이랬어요. 이렇게 단체 운동하시는 분들이 많을 겁니다. 테슬라를 운전하기 위해서는요, 휴대폰을 이용을 합니다. 그런데 달리기를 할 때는 이 휴대폰을 들고 달리지를 못합니다. 오늘은 이 키팝을 들고 달리기를 해보겠습니다. 오늘은 키팝을 들고 운전을 했는데요, 휴대폰은 테슬라를 운전하지 못하도록 블루투스를 끊은 상태입니다. 키팝으로 테슬라를 작동했거든요. 굉장히 가볍습니다. 오늘 요거 가지고 달리기를 해보겠습니다. 자, 나가겠습니다. 바다에는 바람이 굉장히 많이 붑니다. 막 날리는 것 같아요. 파도도 굉장히 세네요. 오늘은 해수욕장을 왕복해 보겠습니다. 바다가 멋집니다. 하늘도 멋져요. 지금 바람이 뒤에서 붑니다. 너무 강합니다. 날려서 가고 있어요. 그런데 바나나에서 올 때는 정면 바람이 굉장히 셀 것 같아요. 단체 한 팀 옵니다. 오늘은 바람이 너무 강해서 장사하시는 분들이 많이 나왔습니다. 와, 한 팀 멋지다. 화이팅. 3km 6분 34초. 주차장에 왔습니다. 위에 옷을 벌써 두고 가겠습니다. 자, 다시 출발. 확실히 몸이 가볍습니다. 4km 6분 47초. (5km) 5분 38초. 날려가고 있습니다. (6km) 5분 39초. 하이. 7km 5분 45초. 8km 5분 37초. 9km 5분 14초. 10km 5분 30초. 마찬가지지만 뛰다 보면 계속 달라. 11km 5분 30초.
습도가 높아서 호흡하기가 굉장히 힘듭니다. 동백섬 달리겠습니다. 바람이 정면에서 2km, 등 뒤에서 2km. 이렇게 보니까 운동이 제대로 되지 않아갖고요. 동백섬은 바람을 차단하거든요. 동백섬 가겠습니다. 이야, 바닷바람이 시원합니다. 동백섬 우레탄이 물을 먹으면 달리기가 힘든데 지금 바닥은 젖어 있습니다. 솔가루가 바람 때문에 많이 흩어져 있고요. 달리기가 좋은 상황이 아닙니다. (12km) 5분 36초. (13km) 5분 27초. 비가 많이 내립니다. 14km 5분 14초. 바다로 나와 있습니다. 하이. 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 15km 4분 53초. 살아있었네. 장안사에서 커피숍을 합니다. 커피 내리는 게 전문. 커피 굉장히 맛있게 냅니다. 오랜만에 만났는데 와이프랑 드라이브로 커피 마시러 가야겠습니다. 저렇게 얼굴이 부딪혀야지 생각이 납니다. 아, 장안사 커피 마시러 가야겠다. 꼭 영업 때문은 아니고요, 노출이 돼야 됩니다. 자기의 존재를 알려야 됩니다. 누구든지 텔레비전에 나오길 바라죠. 누구든지 자기 영업이 좀 더 잘 되길 바랄 겁니다. 이왕이면 많은 사람들한테 노출될 수 있도록 대회장을 자주 찾거나 훈련장을 자주 찾거나, 저는 훈련일지를 작성하라고 권하고 싶습니다. 훈련일지 조회수는요, 명함 돌리는 거나 똑같아요. 만약에 내 거를 100명이 읽었다면 명함 100개를 돌린 거죠. 16km 4분 58초. 가라. 빗물 때문에 눈이 제대로 떠지지 않습니다. 17km 5분 5초. 하이. 14km 5분 3초. 14km가 아니고 18km입니다. 힘들어. 상쾌하다. 1시간 42분 38초입니다. 18km. 수고했어. 지금 7시 54분입니다. 운동 다 마치고 나니까 비가 굉장히 많이 쏟아집니다. 운동 잘했습니다. 아무래도 일반적인 날씨보다는요, 이렇게 우중주를 하게 되면 운동 보람은 더 큽니다. 자, 집으로 가겠습니다.
애플 뮤직 틀어줘.